잘 나오게 해주세요. 스님 바뀐 거 아니에요? 동주 스님 그거 하시고 스님. 저는 이런 거 움직이는 거. 미디어 담당 아니야? 보시면. 찍고 찍어줘요. 우와, 차차. 됐다. 이건 내가. 우와. 영상 보고 우리 야무인 저사님 만나러 온 선생님 계시면 어쩌지? 영상 보고 야무인 저사님 만나고 싶은 온 사람 있으면 어쩌지? 예? 할 수 없죠. 원래 줘야 되는 거예요. 그 보살님을 우리 오게 만들어야 돼. 보살님, 영상 보고 어떤 보살님이 오면은 어떻게 해요? 여기 신도님을 만들어 봐야겠네. 흘린 데 없죠? 아니야. 아니 스님. 들어가는 스님보다 잘하는 것 같아요. 자, 제가 내릴게요, 스님. 무겁지? 자, 내가 줄게. 이렇게 하자. 안 되는데 저기. 벌써? 올까 보겠나? 너무 빨라 저기. 내가 제일 힘들어. 너무 빨랐어. 자, 이거 뭐야? 붙었다. 우와 씨. 그만. 야. 아, 조금씩 반만. 조금씩. 아이고. 야, 그건 조금만 더 나왔다. 그만 얘기가 없어. 엄청 들어갔는데. 만들었어요. 어? 만들어 갔다고? 아 그래.
어떻게 넣을까요? 이거 무거운데. 너무 카메라에 얼굴을 들이미나 보다. 퇴근하면 촬영하러 오세요. 네. 많이 때 네. 몇 대 잡아. 뜻은 아궁이다. 밤새 타. 바베큐 해먹이 바베큐. 크리스마스 아니 되니까 저래서. 동준선이 갖고 올 걸. 행점하지 마. 동준선이 하지 마. 아니, 동준선이. 그거 해야 돼? 음악 불쌍해 불쌍해. 여기 아이 맞죠 되네. 근데 이거는 왜 그다는 좋죠.